모모랜드! 풍이 마구마구 뿜뿜 모모랜드가 3일 오후 서울 송파구 방위동 올림픽 공원의 뮤즈 라이브 홀에서 열린 모모랜드 세번째 미니앨범 그레이! GREAT! 괄호닫고 발매! 쇼케이스에서 무대를 선보이고 있다. 타이틀곡 붐뿜은 히트곡 메이커 신사둥 호랭이와 범인앙이가 합작한 곡으로 재치있는 가상화 쉬운 멜로디가 돋보이는 펑키하우스 장르의 단순한 기탈 리프와 신스브라 스테마가 더해져 신나는 분위기를 연출하며 2절의 트랩 기팝으로 전환되는 구성이 돋보이는 곡이다. 안card about a pixel 1,2,3,5,4,1,2,3 4,1,2,3,2,0 다이잉 승 presidential회전 배구 спasters полностью